가죽 공장 단지에는 하루에도 수만 장씩 전국에서 가죽이 배달된다. 옮기고 나르고 던지고 끝없이 이어지는 가죽과의 사투. 최고의 가죽을 생산하기 위한 분주한 움직임이 이어지는데 열악한 환경 속에서도 온몸을 던지며 최고의 가죽을 만들어가는 현장을 찾는다. 방글라데시의 수도 다카. 인근에 밀집된 가죽 공장 단지에서는 가죽을 널어 말리는 풍경을 쉽게 볼 수 있다. 원피의 공급이 원활하고 인구가 많은 국가인 만큼 노동력도 풍부해서 일손을 많이 필요로 하는 가죽 산업이 발달한 것이다. 이곳 가죽 공장들은 아직 기계화되지 않아 대부분 수작업의 전통 방식으로 가죽을 만들어가고 있다. 방글라데시에서 많이 나는 대나무도 가죽을 말리는 데 요긴하게 쓰인다. 하루에 걸어야 되는 양만 해도 수백 장. 잠시 숨 돌릴 틈도 없이 대나무에 끼우고 천정에 넣는 작업을 계속해야 한다. 색색별로 곱게 색을 입은 가죽이 가방도 되고 신발도 돼서 세계로 수출이 될 것이다. 이렇게 결과물의 형태를 갖추기까지 수십 가지의 공정을 거치게 된다. 한 공정이 끝날 때마다 다음 작업장으로 옮겨주는데 마음처럼 움직여주지 않는 가죽 때문에 땀이 비오듯 한다. 여기에서 의지할 것은 함께 무게를 나누는 동료들 뿐이다. 비교적 큰 규모인 이곳 가죽 공장엔 50여 명의 인원이 일을 하고 있는데 이런 가죽 공장이 이 근방에 300~400개가량 밀집해 있다. 한창 성행했을 때보다는 적은 수지만 아직도 이곳 가죽 공장 단지에 수천 명의 가죽 노동자가 일을 하고 있는 것으로 파악되고 있다. 하는 일은 대부분 무거운 가죽을 옮기고 화학약품을 다루는 일로 웬만한 인내력을 갖지 않고서는 견뎌내기 힘든 일이다. 옮겨진 가죽은 그때그때 손질을 해준다. 필요 없는 부분을 잘라내거나 걷어내는 데 쓰이는 칼은 무뎌지지 않도록 수시로 갈아준다. चाकू चाकू 아하. 약품 처리를 위해 통에 넣기자 다시 한번 세세히 점검하면서 필요 없는 부분을 다듬는다. কি মনে করেন এতে না কাটতে দে আগে ড্রামের ভিতরে ঢুকাইলে পরে ড্রামের ভিতরে ঘুরে না ঘুরার মধ্যে পেঁচা হয়ে গেলে মালটা মানে কেমিক্যাল খাইব না. 거칠었던 원피가 여러 번의 세척과 약품 처리 과정을 거쳐 매끈한 가죽으로 만들어지게 된다. 공장 안은 각종 가죽에서 나온 열기에 사방에서 뿜어져 나오는 약품 섞인 물기 그리고 작업자들의 체온까지 더해져 그 어떤 현장보다 체감 온도가 뜨겁다.
최소 24시간 동안 물을 먹은 가죽은 미끄러워서 잡기가 쉽지 않을 뿐 아니라 무게까지 몇 배로 늘어 몇 개만 옮겨도 허리가 끊어질 듯한 고통이 느껴진다. 통에 넣고 빼기를 며칠 동안 한 뒤에는 어느 정도 빳빳해지고 형태가 갖춰진 가죽을 볼 수가 있다. 이 단계에서부터는 주문자의 요구가 반영된다. 같은 가죽이라도 사용되는 용도에 따라 두께나 색상을 얼마든지 조절할 수 있는데 그것을 얼마만큼 정확하게 맞추느냐가 관건이다. 쉐이빙 작업을 마치고 나면 다시 무드질을 해주는데 그곳까지 옮겨주는 것 또한 일이다. 사람이 머리에 싣고 옮긴 후 다시 통에 넣어준다. রিগ্রুমে হবে কতক্ষণ লাগে রিগ্রুম? 4 ঘন্টা 4.5 ঘন্টা লাগবে। 이미 무두질한 가죽을 다시 무두질 해주는 과정. 다른 무두질제를 함께 사용함으로써 가죽의 특성을 폭넓게 변화시킬 수 있다. 이런 과정을 거치면서 가죽은 탄력성과 신축성을 갖추고 안정된 구조를 유지할 수 있게 된다. 이제 가죽에 알맞은 색을 입힐 차례. 원하는 색상의 염료를 준비해준다. ব্ল্যাক বেসিক যাই কালার হবে। 제품을 아름답고 우아하게 완성하는 가죽 염색 과정. 결과물의 품질을 결정하고 공정 중 발생한 결점을 보완하는 데 중요한 역할을 하기 때문에 염료 배합이나 온도, 시간 조절에 신중을 기해야 한다. 적당한 시간 동안 염료를 넣고 돌려주면 가죽이 새로운 색을 입는데 검은색의 물과 함께 검게 염색된 가죽이 쏟아져 나온다. প্যাচগুলো সুন্দর করে খুলে দিও। তুমি প্যাচগুলো সুন্দর করে খুলে দিও আর মালগুলো যাতে সব জায়গায় সমানভাবে পড়ে ওইভাবে দেখে দিও। 한번 염료에 담갔던 가죽을 또다시 통에 넣는다. 두꺼운 가죽이 제대로 색을 내려면 두세 번은 작업을 해야 한다. এবারে দেবো ওয়াশের পরে টপ দেবো। টপ দেওয়ার পরে টপ দেওয়ার পরে নেমে দেবো শেষ। এইভাবে এইটা ব্ল্যাকটা এইভাবে। টপিক না দিলে সমস্যা কি হয়? টপিক না দিলে কালো হবে না। 한 통에 들어가는 가죽은 150장 정도. 재작업을 하려면 하나씩 손으로 주워서 다시 담아주는 방법밖에 없다. 검은색 염료로 인해 검게 변한 물 속에서 작업을 하다 보면 금세 손과 발도 까맣게 변해버린다. 사방에 퍼져있는 가죽을 주워 모아 빠짐없이 통 안에 넣어준다. 육체적으로 힘든 것은 물론이고 일하는 내내 염료 등 화학약품이 몸에 그대로 닿기 때문에 장시간 이어지면 피부 질환에 걸릴 수가 있다. স্বাভাবিক এখন তেমন ক্ষতি আমরা বুঝতে পারি না। ক্ষতি তো অবশ্যই আছে, সব কেমিক্যালই ক্ষতি করে কম বেশি। কিন্তু এটা তো আমরা এইভাবে বুঝতে পারি না যে সাথে সাথে ক্ষতি হয় কিনা। 작업자의 수에 비해 지급되는 장갑과 장화가 턱없이 부족하다. 장갑을 끼고 일을 한다고 해도 안에 스며드는 물기와 약품까지 막을 방법은 없다. মনে করে যে হাতে ঘা হয়ে যায়, বাইরেতে বাইরেতে এই যে হাত খারাপ হয়ে যায়, ঘা হয়ে যায়, মাথাতে কোনো গোড়া গাড়ি সুস্থ হয়ে যায়।
자신의 몸은 돌볼 여유도 없이 가죽 제작 과정이 빠듯하게 돌아간다. 각 단계마다 원하는 질감의 가죽을 얻기 위해 적당한 약품을 첨가한다. লিকুইড ফ্যাট রাজমা সফট হয় 기름 성분이 들어있는 이 액체를 가죽에 잘 스며들도록 하기 위해 따뜻한 물과 섞어준다. 염색 과정에서 넣어주면 조금 더 부드러운 가죽을 얻을 수 있다. সময় লাগে হ্যাঁ এটা এখন যখন টপিং করুম ওই সময় লাগে 45 থেকে 48 অফ 또다시 충분한 시간 동안 통으로 돌려준 뒤 물을 쏟아낸다. 그런데 한 대 뒤엉킨 가죽이 입구를 막아서 빠질 생각을 하지 않는다. 동료의 도움을 받아서 하나씩 조심스럽게 빼낸다. 입구를 터주자 기다렸다는 듯 안에 쌓여있던 가죽들이 한꺼번에 쏟아져 나온다. 염색이 다 돼 한데 뭉쳐져 있는 가죽을 한 장씩 펼쳐서 한쪽에 차곡차곡 쌓아준다. 드디어 잘 염색된 가죽이 제 모습을 드러낸다. 한순간 작업장에 활기가 돌기 시작한다. 간식이 제공된 것이다. 고달한 일과 중 잠시 쉬어갈 수 있는 시간. 일이 고된 만큼 더욱 힘이 되는 간식을 먹으며 다시 일을 할 힘을 충전한다. 염색이 끝난 가죽은 물기가 있는 상태이기 때문에 잘 말려서 수분을 제거해야 한다. 이때 가죽에 상처가 나지 않도록 쇠보다는 대나무에 잘 펴서 걸은 후 상온에서 물기를 빼준다. 건조 전 젖은 상태의 가죽은 각종 화학물질이 섬유질과 붙어 있어서 가죽 자체의 완전한 결합이 이루어지지 않는 상태다. 가죽의 수분을 제거해야 다음 공정이 원활하게 이루어진다. 가죽은 어떻게 가공하느냐에 따라 늘어나기도 하고 또 줄어들기도 하기 때문에 후반 작업이 상당히 중요하다. মানে স্টেশন মানে টানরা বাড়ায় আমি হিট এবং টান দুটোই বাড়াইতেছি আর মানে বিরাট আকাশ করে আর মানে রিঙ্কেল তো থাকে না বেলি সাইডটা রিঙ্কেল ওই রিঙ্কেলটা আমরা ছাড়ে দেয় তাহলে সাইডে দুই সাইড দিকে বাড়াই দিই এটা ভিতরে গেলে এটা স্টেশনটা বাড়ে 기계가 뿜어내는 열기를 견디며 가죽에 주름이 가지 않도록 끝부분을 세심하게 접어가면서 수백 장의 가죽을 통과시킨다. 기계를 통과해 더욱 뜨거워진 가죽을 수십 장씩 짊어지고 다음 작업대로 옮겨준다. 여기에서 또 한 번 재단사의 손길을 받게 되는데 쓸 수 없는 자투리 부분을 정리해낸다. 가장자리가 매끄럽게 정리된 가죽은 이번에는 천 사이를 통과시키며 다시 한번 압력을 가해준다. 적당한 압력을 지속해서 받게 되면 남아있던 주름이 모두 펴지고 더욱 부드러워지게 된다. Stick in soft
এটা করলে কি হয়? এটা করলে মালটা ফ্ল্যাট হবে, ফ্ল্যাট. সব. 보통은 기계를 이용하고 가죽의 종류에 따라서는 표면을 문질러서 주름을 펴고 매끈하게 하는 경우도 있다. হ্যাঁ, ভিতরে গেলে তো রিস্ক হবে. ভিতরে যাতে না যায় আমরা সতর্ক. 충분히 두드려준 가죽은 한쪽에 널어서 또 한 번 말려준다. 각 공정을 거치면서 가죽은 더욱 부드러워지고 신축성을 가지게 된다. 매 공정마다 하나의 가죽이라도 정성을 다해 손질한다. 사람의 손을 얼마나 타느냐에 따라 좋은 가죽이 나오기 때문이다. 다음으로 가죽에 주름을 펴고 윤기가 나도록 하기 위한 다림질 작업으로 마무리한다. এই যে এটা সমস্যা পার্থক্য করলে কি যে এই সাইডে প্লেট হয় নাই, ঠিক আছে, আর এই সাইডে হয়েছে, এই সাইডে মানে মালের ফিনিশিং হয়েছে ভালো. 가죽에 고온, 고압을 직접적으로 가하기 때문에 최종 제품의 품질을 결정짓는 중요한 작업이다. 많은 이들의 손길 속에 오랜 인고의 시간을 지나 반짝반짝 윤기가 도는 소가죽이 완성됐다. 오래전부터 가죽 산업이 발달한 다카시. 가죽 공장 부근에는 작은 가죽 가게들이 자리하고 있다. সবগুলোর কি এক রেট নাকি কম বেশি? না সরি ভাই, এগুলো 20 টাকা। 이곳에서 생산된 가죽으로 만든 가방이며 지갑, 신발 등 다양한 제품들이 가공돼 판매대에 올라 있다. ফিনিশিং এবং বা যে বাংলাদেশের যে কারিগররা তারা মানে সুন্দর ডিজাইন বিভিন্ন দিক দিয়ে তারা মানে কোয়ালিটিটা সুন্দরভাবে চামড়াটা তৈরি করতে পারে আর কি। 다카시에서 2시간 정도 떨어진 곳. 이곳에 가죽으로 신발을 만드는 공장이 있다. 안으로 들어서자 대규모의 신발 공장 내부에 수백 명의 직원이 각자 맡은 자리에서 바쁘게 일을 하고 있다. 방글라데시의 가죽은 가죽 자체로 수출이 되기도 하지만 이렇게 신발이나 가방 등 가죽 제품으로 가공이 돼서 유럽, 아시아 등지로 수출이 되기도 한다. 손재주가 좋은 이들은 대부분 수작업으로 신발을 완성해 간다. 한쪽에서 틀에 맞게 가죽을 잘라내면 순서에 맞게 일일이 손으로 접착제를 칠하고 잘 붙도록 망치로 두드린다. 하루에 정해진 분량을 소화하려면 아침부터 늦은 시간까지 손에 풀이 마를 시간도 없이 작업을 해야 한다. 순서대로 작업이 진행되기 때문에 앞사람의 속도가 더디면 전체 공정에 차질이 생기게 된다. 신속하면서도 정확하게 본인이 맡은 부분을 세밀하게 붙여나간다. 그러다 보면 어느새 손은 접착제와 가죽 찌꺼기로 범벅이 된다. দাঁড়া থাকতে থাকতে অভ্যাস হয়ে গেছে, কারণ আমার তো দাঁড়াই ভালো লাগে। এই যে আমার কাজ, আমি আনন্দ দিয়ে করি এই কাজটা, ভালো দিয়ে করি। 밀려드는 물량에 고단하기도 하지만 이런 작은 작업들이 모여 하나의 신발을 완성시키는 것도 일을 하면서 느끼는 보람이자 재미다.
এইভাবে হওয়ার পর তারপরে না এইভাবে হয় এইভাবে হইব 부분별로 재단이 된 후 제자리를 찾아 합체가 된 신발은 더욱 단단하게 붙을 수 있게 두드리며 손질을 해준다. মাথা রিঙ্কেল না রিঙ্কেল এগুলো দেখি এটা হ্যাঁ এগুলো যে থানা নেব 신발을 신었을 때 발이 불편하지 않도록 발바닥 부분에 튀어나온 가죽을 매끈하게 다듬어 주는 것. বলে 600 500 400 গরম লাগে না 접착제가 잘 굳어 단단하게 붙을 수 있도록 뜨거운 열을 가해준 뒤 신발에 밑창을 붙여준다. 마지막으로 모양을 제대로 잡아주면 신발이 완성된다. 하지만 만들어진 제품이 다 판매되는 것은 아니다. 꼼꼼한 검수 과정을 거친다. আমরা প্রথম থেকে হাইড আপ ডাউন সাইডে ব্যাগাটা আদা ব্যাগাই এসে মাথা গ্যাপ আছে কিনা মাথা রিঙ্কেল আছে কিনা প্লাস্টিক ঠিক আছে শাইনিং সব লেভেল আর আপনার আইলেট আপ ডাউন এগুলো সবগুলো আমরা যাবে 가죽의 상태부터 박음질까지 구석구석 살핀 후 이상이 없음을 확인받은 후에야 포장에 들어간다. এটা আমাদের মালটা কমপ্লিট আমরা এরকম বাইরে দেবো সিগারেটে যাবে এগুলি আমাদের দেশের চামড়া দিয়ে তৈরি হয়েছে যদি বাইরে দেওয়া তো আমাদের খুব ভালো লাগতেছে 하루 일과를 마치고 모두들 지친 몸을 이끌고 집으로 향한다. মা শারমিন 신발 공장에서 2년째 일을 하고 있는 마스마따 씨. 그녀의 수입이 가족의 생활에 큰 도움이 되고 있다. আমি নুডলস খাচ্ছি আপনি খাবেন 간단한 저녁 식사를 하고 동생과 대화를 나누며 낮 동안 쌓인 피로를 풀어본다. আমি চাকরি করতেছি আমার ফ্যামিলিতে আমার মা বাবা ভাই বোন আছে সবাইকে সাহায্য করার জন্য আর কিছু ভবিষ্যতে কিছু করার জন্য তারপরে দেখি ভাই বোনের কোনো উন্নতি করতে পারি কিনা নিজে কোনো বড় কিছু করতে পারি কিনা সেজন্য 마스마따는 대학 공부도 함께하고 있다. 낮에는 공장에서 땀 흘려 일을 하고 집에 돌아와서는 늦은 밤까지 공부를 한다. কারণ মানুষের জীবনে চাকরিও করতে হবে লেখাপড়া করতে হবে নিজেকে নিজে আগায় নিতে হলে দুটোটাই করতে হবে শুধু লেখাপড়া করলে পাশাপাশি যদি চাকরি না করি তাহলে তো মানে জীবন সম্বন্ধে জানতে পারবো না আমার দুটোটাই করা দরকার 그녀에게 가죽은 꿈을 이뤄주는 열쇠이자 밝은 미래를 펼쳐나갈 수 있는 힘인 것이다. 거친 환경 속에서도 내일에 대한 희망을 품고 오늘의 어려움을 이겨나가는 사람들. 그들이 있기에 방글라데시의 미래는 밝다. মাল ভালো দেখলে ভালো লাগে আমার চেক করতে সুবিধা হয় কারণ সমস্যা বেশ কম করা লাগে চাকরি করলে বা দিল্লি 10,000 টাকা তো হবে না এই হালকা হয় না এই একটা